హలో ఫ్రెండ్స్, వెల్కమ్ టు కోమలీస్ కిచెన్. ఈరోజు నేను ఫ్రిడ్జ్లో అన్ని వెజిటబుల్స్ అయిపోయినాయండి. అందువల్ల క్లీన్ చేద్దాం అనుకుంటున్నాం. వర్షాల తర్వాత మరి ఇదిగా ఉంది. సో ఇలా ఉంది కదండి, నేను అన్నీ తీసి బయట పెడుతున్నాను ఒక్కొక్కటిగా. ఆల్రెడీ 2-3 తీసేసాను అనమాట. చూడండి ఎలా ఉన్నదో. ఇప్పుడు దానికోసం నేను క్లీన్ చేయడానికి వాటర్ పెట్టానండి. దీంట్లో ఒక లెమన్ పిండుకొని తర్వాత వామ్గా ఉన్నప్పుడే క్లాత్ పెట్టి క్లీన్గా తుడిచేసి తర్వాత మళ్ళీ సెట్ చేస్తానండి ఆరిపోయినాక. ఇప్పుడు దీంట్లో అన్నీ బయట పెట్టేద్దాము. మొత్తం తీసేసి తుడిచి చూపిస్తాను. తుడిచేటప్పుడు వాటర్ బాయిల్ అయిపోయిందండి. ఒక లెమన్ పిండుతున్నాను అనమాట. దీంట్లో కొంచెం వేడి ఎక్కువగా ఉంది కాబట్టి కొంచెం కోల్డ్ వాటర్ మిక్స్ చేసుకుందాం. ఫస్ట్ ఫ్రిడ్జ్ లోపల క్లీన్ చేసుకుందామండి. కొంచెం వామ్గానే ఉండాలి వాటరు. నేను ఎలా చేస్తానో మీకు చూపిస్తున్నాను అంతేనండి. ఇక్కడ మనం పౌడర్లు అవి పెడతాం కదా, అది పడిపోయి ఇక్కడ బ్లాక్ అయ్యే ఇది అవకాశం ఉంది కాబట్టి మనం పౌడర్స్ ఏం పడకుండా చూసుకోవాలండి. ప్యాకెట్స్ పెడతాం కదా, అప్పుడు చక్కగా రబ్బర్ బ్యాండ్లు వేసేసి పెట్టుకోవాలన్నమాట. ఇలాగ తుడిచేసి తర్వాత పొడిగుడ్డ పెట్టి తుడుచుకుంటాము. కూడా అలాగే పైన డోర్కి సైడ్ డోర్ని పైన పోర్షన్కి సైడ్ డోరు తుడుస్తున్నానండి. ఒక టూత్ బ్రష్ ఉంటే టూత్ బ్రష్ తీసుకొని ఈ సైడ్స్లో మురికి ఉందో చూడండి, కనపడుతుంది కదా మీకు. దాన్ని మనం కొంచెం ఇది పాత్రలు తోమే లిక్విడ్ అనమాట. యాక్చువల్లీ నా దగ్గర ఆమ్వేది ఉందన్నమాట. ఎల్ఓసి ఉంది, ఆ తర్వాత డిష్ వాషర్ ఉంది ఆమ్వేది. సో ఆ లిక్విడ్ వేసి తుడుస్తానండి నేను. ఆమ్వేది ఎప్పుడన్నా కొని పెట్టుకుంటాను అనమాట. 6 months వన్స్ అది యూస్ అవుద్దని. ఇలాగా ఫ్రిడ్జ్ లోపల తుడవడానికి అది పనికి వస్తుంది. మొత్తం ఇంతవరకు క్లీన్ చేసి చూపిస్తానండి డ్రై క్లాత్ పెట్టి. ఇది ఆమ్వేద్ అండి, డిష్ వాష్ అనమాట. సో కొద్దిగా వేసి నేను కొంచెం నీళ్ళు తీసుకున్నాను. ఏంటంటే సైడ్లో ఆ జిడ్డంతా పోవడానికి. కొంచెం హాట్ వాటర్ పోద్దాం. టూత్ బ్రష్ లేదు నా దగ్గర. ఇప్పుడు ఈ బ్రష్ ఉందండి, దీన్ని బట్టి రుద్దుదాం. చూడండి అలా వస్తుంది ఆయిల్. కిచెన్లో ఉంది కదండి ఫ్రిడ్జ్, దానివల్ల మరీ ఎక్కువ అనమాట. హాల్లో ఉంటే పర్వాలేదు, నేను కిచెన్లోనే పెట్టించుకున్నాను.
ఈజీగా ఉంటుందండి. మాటికి హాల్కి ఎక్కడ వెళ్దామని ఇలా పెట్టుకున్నాను అనమాట. కుదరట్లేదండి, అందువల్ల అప్పుడప్పుడు చేసేదాన్ని ముందైతే. ఇప్పుడు ఏజ్ అవుతా కొంచెం లేట్ చేస్తుంది అనమాట. ఈ రోజు అయితే కొంచెం ఫ్రీగా ఉంటుంది. ఆ రోజు ఈరోజు వెజిటబుల్స్ అన్నీ అయిపోయినాయి. సరే ఎలా అయినా సరే క్లీన్ చేయాలనేసి క్లీన్ చేసి చూపిస్తానండి మీకు. ఈ సందుల్లో ఉండేది ఒక టూత్పిక్ తీసుకొని క్లాత్ పెట్టి లాగుదామండి. బ్రష్కి రావడం లేదు, ఇలాగా. కొంచెం బెటర్ అనమాట. షార్ప్ కత్తి గిత్తి పెడితే కట్ అయిపోతుంది అనమాట రబ్బరు. సో ఇలాగా క్లీన్ చేసుకోవాలి. వెట్ క్లాత్ పెట్టి క్లీన్గా లెమన్ వాటర్లో డిప్ చేసి క్లీన్ చేసేసానండి. ఇప్పుడు డ్రై క్లాత్ పెట్టి క్లీన్ చేసుకుందాం. ఇప్పుడు లోపల ఉండే ప్లేట్స్ అన్ని అరలకి పెడతాం కదండి, ఉంటాయి కదా, అవి వాష్ చేసుకున్నాము. ఆల్రెడీ నేను డిష్ వాష్ ఆమ్ మీద తీసుకున్నాను కదండి, ఆ లిక్విడ్ పెట్టి ఎప్పుడు అంట్లు తోమేది కాకుండా ఫ్రెష్గా తీసుకొని నేను కడుగుతాం అనమాట. తోమేసి కడిగేస్తాం వాటర్ పెట్టి, తర్వాత ఆరబెట్టుకుందామండి. అన్నీ కడిగేసి నీట్గా ఎండలో పెట్టానండి. సో ఆరిపోయినాక మనం ఫ్రిడ్జ్లో పెట్టేసి, మా వారు వెజిటబుల్స్ కూడా తెచ్చేసారు, ఇంకా సర్దుకోవడమేనమాట. ఇలాగ ఎప్పుడైనా ఒకసారి ఇలా చేస్తే బాగుంటుందండి, నీట్గా ఉంటుంది. మనకి స్మెల్ కూడా ఏమి రాకుండా ఎండలో పెట్టుకుంటే ఏమీ ఇది లేకుండా ఉంటుంది అనమాట. ఏదైనా తడి ఉంటే కొంచెం క్లాత్ పెట్టి తుడిచేసుకుందాము. ఇప్పుడు ఫ్రిడ్జ్లో సెట్ చేసి చూపిస్తాను మీకు. ఫ్రెండ్స్, క్లీన్ అయిపోయింది చూడండి ఫ్రిడ్జ్. ఇప్పుడు నీట్గా ఇక్కడ నేను పేపర్స్ కట్ చేసి పెట్టాను అనమాట. మన శారీస్ తీసుకున్నప్పుడు వైట్ పేపర్ వస్తుంది కదండి, దాన్ని కట్ చేసి పెట్టాను. ఎందుకంటే మనం ఏదైనా ప్యాకెట్స్ పెట్టినప్పుడు కింద దాంట్లోకి పడకుండా ఇక్కడే ఉండిపోద్ది అనమాట పేపర్లోకి. సో మనం ఈజీగా తీసుకోవచ్చండి. అందువల్ల నేను ఇలాగా పెడుతున్నాను చూడండి. ప్రతి ఒక్క అరలోనూ ఇలాగ పేపర్ కట్ చేసి పెట్టుకున్నాను అనమాట. దీంట్లో వేయలేదు, ఇంకా వేస్తాను. సో ఇప్పుడు సర్దుకుందామండి. తర్వాత సర్దుకున్నాక ఆన్ చేసుకుంటాము.
చూడండి కొంచెం బెటర్ కదండి, ముందంటే నల్లగా ఉంది కదా ఇక్కడంతా, ఇప్పుడు కొంచెం బెటర్. ఇంకా నాకు ఓపిక లేక తొందరగా తీసేసాను అనమాట, వంట వేరే చేయాలి. సో బెటర్ అనమాట ముందు కంటే. ఎంత లాగినా రావడం లేదు, ఒక ఐరన్ తీగ పెట్టి లాగితే వస్తుంది అనమాట. నెక్స్ట్ టైము చూపిస్తాను. సో ఇదండి, ఇలాగ మీరు కూడా ఒకసారి, నేను లెమన్ వాటర్ హాట్ వాటర్ పెట్టి తర్వాత డిష్ వాష్ పెట్టి ఆమ్వేది పెట్టి చేశానండి. మీ దగ్గర డిష్ వాష్ లేకపోతే నార్మల్గా మనం విమ్ లిక్విడ్ అయినా కొద్దిగా వేసుకొని హాట్ వాటర్లో కొంచెం లెమన్ వేసి ఈ సైడ్స్లో క్లీన్ చేస్తే క్లీన్ అయిపోద్దండి. ఓకేనండి, ఇప్పుడు అంతా సెట్ చేసి చూపిస్తాను. సో ఇలాగా సర్దేశానండి. వెజిటబుల్స్ అన్నీ తీసుకొచ్చారు మా వారు. సో అలాగే బాక్స్ పెట్టేసాను అనమాట కవర్లతోటి. నీట్గా ఉంది కదండి. మీకు నచ్చిందా లేదా నేను చేసిన విధం కమెంట్ చేయండి. నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసి షేర్ చేసి లైక్ చేయండి. ప్లీజ్ సపోర్ట్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. నాకు తెలిసిన విధంగా నేను ఎలా చేస్తానో అది మీతో షేర్ చేసుకుంటున్నానండి. నచ్చిందా లేదా అని చెప్పండి. నచ్చితే మీరు ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ. పైన వచ్చి కోలిన్ వేసి క్లీన్ చేస్తానండి. ఫ్రెండ్స్ క్లీన్ అయిపోయింది చూడండి ఫ్రిడ్జ్. ఇప్పుడు నీట్గా ఇక్కడ నేను పేపర్స్ కట్ చేసి పెట్టాను అనమాట. మన శారీస్ తీసుకున్నప్పుడు పేపర్, వైట్ పేపర్ వస్తుంది కదండి, దాన్ని కట్ చేసి పెట్టాను. ఎందుకంటే మనం ఏదైనా ప్యాకెట్స్ పెట్టినప్పుడు కింద అంటే కింద దాంట్లోకి పడకుండా ఇక్కడే ఉండిపోద్ది అనమాట పేపర్లోకి. సో మనం ఈజీగా తీసుకోవచ్చండి. అందువల్ల నేను ఇలాగా పెడుతున్నాను చూడండి. ప్రతి ఒక్క అరలోనూ ఇలాగ పేపర్ కట్ చేసి పెట్టుకున్నాను అనమాట. దీంట్లో వేయలేదు, ఇంకా వేస్తాను. సో ఇప్పుడు సర్దుకుందామండి. తర్వాత సర్దుకున్నాక ఆన్ చేసుకుంటాము. చూడండి కొంచెం బెటర్ కదండి, ముందంటే నల్లగా ఉంది కదా ఇక్కడంతా, ఇప్పుడు కొంచెం బెటర్. ఇంకా నాకు ఓపిక లేక తొందరగా తీసేసాను అనమాట, వంట వేరే చేయాలి. సో బెటర్ అనమాట ముందు కంటే. ఎంత లాగినా రావడం లేదు, ఒక ఐరన్ తీగ పెట్టి లాగితే వస్తుంది అనమాట. నెక్స్ట్ టైము చూపిస్తాను. సో ఇదండి, ఇలాగ మీరు కూడా ఒకసారి, నేను లెమన్ వాటర్ హాట్ వాటర్ పెట్టి తర్వాత డిష్ వాష్ పెట్టి ఆమ్వేది పెట్టి చేశానండి. మీ దగ్గర డిష్ వాష్ లేకపోతే నార్మల్గా మనం విమ్ లిక్విడ్ అయినా కొద్దిగా వేసుకొని హాట్ వాటర్లో కొంచెం లెమన్ వేసి ఈ సైడ్స్లో క్లీన్ చేస్తే క్లీన్ అయిపోద్దండి. ఓకేనండి, ఇప్పుడు అంతా సెట్ చేసి చూపిస్తాను. సో ఇలాగా సర్దేశానండి. వెజిటబుల్స్ అన్నీ తీసుకొచ్చారు మా వారు. సో అలాగే బాక్స్ పెట్టేసాను అనమాట కవర్లతోటి. నీట్గా ఉంది కదండి. మీకు నచ్చిందా లేదా నేను చేసిన విధం కమెంట్ చేయండి. నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసి షేర్ చేసి లైక్ చేయండి. ప్లీజ్ సపోర్ట్ మై ఛానల్. థ్యాంక్ యూ ఫర్ వాచింగ్. నాకు తెలిసిన విధంగా నేను ఎలా చేస్తానో అది మీతో షేర్ చేసుకుంటున్నానండి. నచ్చిందా లేదా అని చెప్పండి. నచ్చితే మీరు ఫ్రెండ్స్కి షేర్ చేయండి. థ్యాంక్ యూ. పైన వచ్చి కోలిన్ వేసి క్లీన్ చేస్తానండి.